প্রশ্ন গরিবো, হনে গরিবো, কিভাবে গরিবো, ইনর সিস্টেম আছে। এনে অনে আঁত্তু প্রশ্ন গইল্লে আঁই উত্তর দিতে কেমনে? এতল্লাই যারা বড় আলেম, বড় মুফতি, ইতারার হাছে প্রশ্ন দঅনর সাথে সাথে ইতারা তাৎক্ষণিক ইয়ানর সমাধান দিত ফারে। ইবারে হয় দে এইল্লা দিত ফারে দে এদিক্কিন জ্ঞান অর্জন গরন, ইবারে হয় দে দ্বীনি শিক্ষার সর্বোচ্চ। আর উগ্গা অইয়ে দে মাধ্যমিক স্তর, ইবা অইয়ে দে, ইবা সমস্ত প্রশ্নর উত্তর দি ন ফারে। এনে ওই ছাত্র অলরে কিতাব ফরাইত ফারে। আর কারি আতাউল্লাহ আজাদি সাব তারার নান, অথবা কারি শাহাবুদ্দিন সাব তারার নান, ওই ছাত্র অলরে কিতাবাদি ফরাইত ফারে। ইবারে হয় দে দ্বীনি শিক্ষার মাধ্যমিক স্তর। আর উগ্গা আছে দে আঁরার নান, এক্কেবারে নিম্ন স্তর। ইবা হন্না, এনে হনো মতে মুসলমান হিসাবে চলিত ফারে দে এদিন দ্বীনি শিক্ষা অর্জন গরন। ইবারে হয় দে দ্বীনি শিক্ষার একেবারে নিম্ন স্তর। তইলে ইয়া হয় স্তর অইয়ে? সমস্ত সমস্যার সমাধান দিত ফারে, ইবা হয় নম্বর স্তর, উচ্চ স্তর। ছাত্র অলরে হনো মতে কিতাবাদি ফাটদান গরাইত ফারে, ইবারে হয় দে মাধ্যমিক স্তর। আর উগ্গা নিজে হনো মতে মুসলমান হিসাবে চলিত ফারে, ইবারে হয় দে নিম্ন স্তর। এবার আইয়ন, আল্লায় যে কোরআনত হইয়ে, সমস্ত মুসলমান বেগ্গুন দ্বীনি শিক্ষা অর্জন গরিবাল্লাই বাইরে ন যাইবা গই, কিছু মানুষ যাইবা, ইয়ত্তুন দ্বীনি শিক্ষা মানি উচ্চ স্তর এবং মাধ্যমিক স্তরর দ্বীনি শিক্ষা অর্জন গরিবাল্লাই কিছু মানুষ বাইর অইবা। আর রসুলে যে হইয়ে, সমস্ত মুসলমানত্তুন দ্বীনি শিক্ষা অর্জন গরন ফরজ, ইবা অইয়ে দে, ওই যেই শিক্ষার দ্বারায় নিজে মুসলমান হিসাবে হায়াত হাডাইত ফারে, ইবা সমস্ত মুসলমানল্লাই ফরজ। ইয়া হতা বুঝাইত ফাইজ্জি নি? তইলে নিজর সন্তান অলরে দ্বীনি শিক্ষা গরাইবার এই তিন স্তরত্তুন হনো এক স্তরত ফেলাইবা। এনে তো প্রাথমিক স্তর ইবা বেগ্গুনল্লা ফরজ। ইস্কুলত দ, কলেজত দ, ভার্সিটিত দ, আগদি প্রাথমিক স্তর যিবা আছে, নিজর মুসলমানিত্ব, নিজরে নিজে মুসলমান হিসাবে পরিচালনা গরিত ফারে দে, এদিক্কিন দ্বীনি এলম ইন নিজর সমস্ত সন্তান সন্ততি, মাইয়াফোয়া মরতফোয়া বেগ্গুনরে শিক্ষা দঅন ইয়ান ফরজ। আর এক্কান যিয়ান হইলাম দাওয়াত, ইন বাদে নিজর সন্তান অলত্তুন উগ্গা সন্তানরে বাছাইকৃত গরিয়েরে ওই মাধ্যমিক স্তর এবং উচ্চ স্তরর এই পর্যায়র আলেম বানাই দুনিয়াত অনে শান্তি ফাইবান, ইজ্জত ফাইবান, খেদমত ফাইবান, আখেরাতর মইধ্যে আল্লায় যদি ওই আলেমর এলম কবুল গরি গিয়ে দে অয়, আখেরাতর মইধ্যে সুফারিশ গরিয়েরে, শুধু সুফারিশ গরিবো দে নয়, মা-বাফরে মাথার তাজ ফরাইয়েরে ময়দানে মাহাশরর মইধ্যে সম্মানিত গরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন।